హలో ఆల్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మన వీడియోలో నేను చూపించే రెసిపీ వచ్చేసి మన అందరి ఫేవరెట్ రెసిపీ అండి, చికెన్ దమ్ బిర్యానీ. ఇది ముస్లిం స్టైల్ బిర్యానీ అండి. చూస్తుంటేనే అదిరిపోయింది కదండి. టేస్ట్ అయితే చాలా బాగుండిద్ది. ఈ వీడియోని స్కిప్ చేయకుండా ఎండ్ వరకు నేను చెప్పే ప్రాసెస్లో ఈ బిర్యానీ ఫాలో అవ్వండి. చాలా టేస్టీగా వస్తుంది. మరి దీని ప్రిపరేషన్ ప్రాసెస్ చూద్దామా? ముందుగా దీనికోసం నేను కేజీ రైస్ తీసుకున్నానండి. శుభ్రంగా వాష్ చేసుకొని హాఫ్ అన్ అవర్ సోక్ చేసుకోవాలన్నమాట. నెక్స్ట్ ప్యాన్ పెట్టుకొని ప్యాన్ హీట్ అయిన తర్వాత 3 టేబుల్ స్పూన్స్ ఆయిల్ అండ్ 3 టేబుల్ స్పూన్స్ ఘీ వేసుకున్నానండి. అవి హీట్ అయిన తర్వాత హోల్ గరం మసాలా ఉంటుంది కదా, అది మొత్తం వేసుకోవాలి. అండ్ మసాలా దినుసులు అనేవి కొంచెం వేగిన తర్వాత ఆయిల్లో 2 పెద్ద ఆనియన్స్ తీసుకొని ఇలా సన్నగా పొరుగ్గా చాప్ చేసుకొని ఆయిల్లో ఫ్రై చేసుకోవాలండి. ఆనియన్ మొత్తం మనకి గోల్డెన్ కలర్లోకి ఫ్రై అయిపోవాలన్నమాట. బాగా మనం ఫ్రై చేయాలి ఆనియన్ని. 2 ఆనియన్స్ అయితే పడతాయి దీనికి, కేజీ రైస్కి. అట్లాగే ఇట్లా గోల్డెన్ కలర్లోకి చేంజ్ అయిపోవాలన్నమాట. టైం పడుతుంది, లైక్ 3 to 4 minutes 5 minutes వరకు పడుతుంది అనమాట టైము. నిదానంగా ఇదంతా ఆనియన్స్ అన్ని బాగా ఫ్రై అయిన తర్వాత ఫ్రెష్గా మనము గ్రైండ్ చేసుకొని పెట్టుకున్న అల్లం వెల్లుల్లి పేస్ట్ 2 స్పూన్స్ వేయాలండి. అల్లం వెల్లుల్లి పేస్ట్ అనేది ఫ్రెష్గా ఉంటే మన బిర్యానీ టేస్ట్ చాలా బాగుంటుంది. అలాగే పేస్ట్ ఆయిల్ బాగా ఫ్రై అవ్వాలి, పచ్చివాసన మొత్తం పోవాలన్నమాట. ఆయిల్ ఇప్పుడు అల్లం వెల్లుల్లి అనేది బాగా ఫ్రై అయిపోయిందండి. ఇప్పుడు ఇందులోకి మనము కొత్తిమీర అలాగే పుదీనా యాడ్ చేసుకుందాము. ఫ్రెష్ కొత్తిమీర పుదీనా యాడ్ చేసుకుంటే చాలా బాగుంటుంది అనమాట. నేను ఫ్రోజన్ యాడ్ చేస్తున్నాను. 1/2 కప్ కొత్తిమీర, 1/2 కప్ పుదీనా యాడ్ చేయండి. బిర్యానీకి చాలా టేస్ట్ ఇస్తుంది అనమాట. ఇప్పుడు వీటిని కూడా మనము లైట్గా ఫ్రై చేసుకోవాలి. ఇవి కూడా ఫ్రై అయిన తర్వాత ఇందులోకి మనము చిల్లీస్ వేసుకుందాము. నేను ఒక 4 చిల్లీస్ తీసుకున్నానండి. 4 చిల్లీస్ని మీరు కట్ చేసి వేసినా పర్వాలేదు, చిల్లీస్ని మొత్తం వేసేసిన ప్రాబ్లం ఉండదు. ఇలా 4 to 5 చిల్లీస్ పడుతుంది ఇందులోకి. ఈ చిల్లీస్ కూడా లైట్గా ఫ్రై అయిన తర్వాత ఇప్పుడు ఇందులోకి టమాటో యాడ్ చేసుకుందాము. నేను ఒక పెద్ద టమాటోని తీసుకొని యాడ్ చేశానండి. మీ దగ్గర మీడియం టమాటోస్ కానీ చిన్న టమాటోస్ కానీ ఉంటే 2 to 3 పడుతాయి అన్నమాట దీంట్లోకి. ఆనియన్స్ టమాటోస్ కొంచెం ఎక్కువ వేసుకుంటేనే బాగుంటుంది ఈ టేస్ట్ అనేది. డ్రైగా ఉండకూడదు అనమాట ఈ బిర్యానీ. సో ఇప్పుడు మనకి టొమాటో కూడా ఫుల్గా సాఫ్ట్ అయిపోవాలి. అట్లాగే ఇందులోకి కొంచెం కరివేపాకు యాడ్ చేశాను. ఈ మసాలా కొంచెం ఫ్రై అయిపోయి టొమాటో సాఫ్ట్ అయిపోయిన తర్వాత ఇప్పుడు ఇందులోకి నేను చిల్లీ పౌడర్ యాడ్ చేస్తున్నానండి. మీ కారానికి తగినట్టుగా చిల్లీ పౌడర్ యాడ్ చేసుకోండి. కొంచెం ఘాటు ఎక్కువ ఉంటేనే బిర్యానీకి బాగుంటుంది కాబట్టి నేను 2 స్పూన్స్ కారం యాడ్ చేశానండి. ఇప్పుడు ఈ కారం పచ్చివాసన పోయే వరకు మనము ఈ ఆయిల్లో ఫ్రై చేసుకుందాము. ఇప్పుడు కారం ఫ్రై అయిపోయిన తర్వాత ఇందులోకి మనము కర్డ్ యాడ్ చేయాలి. ఒక ఫుల్ కప్ పెరుగు పడుతుంది. పెరుగు యాడ్ చేసుకుందాము. మసాలా మొత్తంకి కలిసిపోవాలి పెరుగు. అండ్ కలిసిపోయిన తర్వాత ఇందులోకి ఒక నిమ్మకాయ కూడా యాడ్ చేసుకుంటున్నానండి. నిమ్మకాయ రసం యాడ్ చేసుకుందాము. యాడ్ చేసుకొని ఒకసారి గ్రేవీ అంతటిని ఒక 2 minutes మనం అట్లాగా ఫ్రై చేసుకోవాలి. ఇంకొంచెం స్పైసీగా ఉండాలని నేను ఒక టీ స్పూన్ కారం యాడ్ చేశానండి ఎక్స్ట్రా. అట్లాగే ఇంకొక 2 స్పూన్స్ ధనియా పౌడర్ యాడ్ చేశాను. అలాగే బిర్యానీ మసాలా యాడ్ చేసుకోవాలండి. ఇందులోకి నేనైతే ఎవరెస్ట్ బిర్యానీ యూస్ చేస్తున్నాను. ఒక 2 to 3 టేబుల్ స్పూన్స్ అయితే పడుతుంది బిర్యానీ మసాలా. మసాలా వేసిన తర్వాత అది కూడా పచ్చివాసన పోయేదాకా మీరు మంచిగా ఫ్రై చేయాలి. ఇదంతా కర్రీలో మొత్తం కలిసిపోవాలి మసాలా అన్నీ. ఒక 2 to 3 minutes అలా ఫ్రై చేసుకోవాలన్నమాట. మీడియం ఫ్లేమ్లో పెట్టుకొని మసాలా ఫ్రై అయ్యి చూసారా ఆయిల్ కొంచెం పైకి వస్తుంది కదా. ఇప్పుడు ఈ టైంలో మనము శుభ్రంగా కడిగి పెట్టుకున్న చికెన్ ఉంది కదా, కేజీ చికెన్ తీసుకున్నానండి. కేజీ రైస్కి కేజీ చికెన్ అయితే పర్ఫెక్ట్గా ఉంటుంది. సో ఆ చికెన్ మొత్తాన్ని ఇందులో వేసేసి మసాలా మొత్తం చికెన్కి పట్టేలాగా చికెన్ మొత్తాన్ని కలుపుకొని మనం కుక్ చేసుకోవాలి. ఇప్పుడు చికెన్కి మొత్తం మసాలా పట్టింది కదా, ఇప్పుడు దీన్ని మూత పెట్టుకొని ఒక 10 minutes మనము వాటర్ వచ్చేంత వరకు కుక్ చేసుకుందాము. 10 minutes తర్వాత చూసారా కొంచెం వాటర్ వస్తున్నాయి కదా.
ఇప్పుడు మనకి చికెన్ బాగా బాయిల్ అవ్వాలన్నమాట. సో నేను ఇందులోకి వాటర్ యాడ్ చేస్తాను. ఒకసారి అలాగా కలిపేసుకొని మనము వాటర్ యాడ్ చేసుకుందాము. నేను కేజీ రైస్ తీసుకున్నాను కదా, అంటే నాకు ఒక 5 కప్స్ అయినాయి అనమాట కేజీ రైస్. సో నేను 5 కప్స్కి 5 to 6 కప్స్ వాటర్ పోసుకుంటున్నాను. 5.5 పోసుకుంటే సరిపోతుంది. ఎందుకంటే ఈ వాటర్లోనే మన చికెన్ అనేది బాయిల్ అవ్వాలి. సో మనం రైస్ కూడా పక్కన బాయిల్ చేస్తాం 50%, అది కూడా ఇందులో కలిపేస్తాము. సో మీరు వాటర్ అయితే ఏమి ఎక్కువ అలా ఏం అవ్వదు. చికెన్ కుక్ అయ్యేంత వరకు మనము కుక్ చేసుకుందాం ఈ వాటర్లో. సో చికెన్ అనేది బాగా కుక్ అవ్వాలన్నమాట. సో అట్లాగే ఇప్పుడు ఇందులోకి మీకు రుచికి తగినట్లు ఉప్పు యాడ్ చేసుకోండి. అట్లాగే ఇప్పుడు ఒకసారి మళ్ళీ కలిపేసుకొని చికెన్ని మనం కుక్ చేసుకుందాము. హై టు మీడియం ఫ్లేమ్లో అడ్జస్ట్ చేసుకొని చికెన్ బాయిల్ అయ్యేంత వరకు మీరు మూత పెట్టుకొని కుక్ చేసుకోవచ్చు. లైక్ 10 minutes పడుతుంది. ఇప్పుడు ఇంకొక స్టవ్ మీద పాన్ పెట్టుకొని అందులోకి మీరు వాటర్ తీసుకోవాలండి. ఇప్పుడు ఆ వాటర్ని ఫుల్గా బాయిల్ అవ్వాలి. బాయిలింగ్ అయిన తర్వాత ఇందులోకి 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసి బాగా కలపాలన్నమాట. ఇప్పుడు ఈ వాటర్లో సాల్ట్ యాడ్ చేసుకుందామండి. మనకి సముద్రపు నీరు ఉంటుంది కదా ఉప్పగా, సో అట్లా ఉండాలి. చాలా ఉప్పగా ఉండాలన్నమాట వాటర్. అప్పుడు ఏంటంటే మనకి రైస్కి బాగా పడుతుంది ఆ ఉప్పు అనేది. ఎందుకంటే మనము అలాగో వాటర్ని మనం పడేస్తాం కాబట్టి, తర్వాత డ్రైన్ చేసేస్తాం కాబట్టి, సో కొంచెం ఎక్కువే వేసుకోవాలి ఉప్పు అనేది. నార్మల్ కంటే కొంచెం ఎక్కువగానే మీకు ఉప్పుగా తెలియాలన్నమాట. సో బాగా వాటర్ మరిగిన తర్వాత మాత్రమే మీరు ఉప్పు యాడ్ చేయాలి. ఇప్పుడు ఉప్పు యాడ్ చేసిన తర్వాత వాటర్ ఇంకొంచెం మరిగిన తర్వాత ఇందులోకి మనము 1/2 hour సోక్ చేసుకున్న రైస్ ఉంది కదా, ఆ రైస్ని మొత్తాన్ని ఇందులోకి నేను వేసేస్తానండి. జాగ్రత్తగా వేసుకోవాలి, లేదంటే చిందుతుంది. సో మీరు నెమ్మదిగా వేసుకోవాలి. బాయిలింగ్ ఎక్కువ ఉంటుంది కాబట్టి వాటర్ అనేది బాగా బాయిల్ అవుతుంది కదా. ఇప్పుడు ఒకసారి చికెన్ చూద్దామండి. చికెన్ అనేది మోస్ట్లీ కుక్ అయిపోయింది. ఇంకొక 2 to 3 minutes ఇట్లాగే మనము కుక్ చేసుకొని బాగా చికెన్ అనేది కుక్ అవ్వాలన్నమాట. సో ఇప్పుడు మనం వేసిన రైస్ ఎంతవరకు బాయిల్ అయిందో చూద్దాము. రైస్ ఎక్కువ బాయిల్ అవసరం లేదండి, 50% మనకి కుక్ అయితే సరిపోతుంది. సో మనము ఒకసారి ఒక మెతుకు తీసుకొని దీన్ని బ్రేక్ చేస్తే ఇట్లా హాఫ్గా బ్రేక్ అవ్వాలన్నమాట. మనకి పర్ఫెక్ట్గా రైస్ కుక్ అయినట్టప్పుడు. మన రైస్ కుక్ అయిపోయింది కదా. ఇప్పుడు మొత్తం వాటర్ అన్నీ డ్రైన్ చేసేసుకున్నానండి. వాటర్ డ్రైన్ చేసేసుకొని ఇప్పుడు ఈ రైస్ని మనము ఈ బాయిల్ అయిన చికెన్లో వేసేసుకుందాము. రైస్ మొత్తంని లేయర్స్ కింద వేసేసుకోవాలన్నమాట. సో మనకి వాటర్ అనేది ఇందులో ఉంటుందండి, ఎందుకంటే మనకి 50% కుక్ అయింది కాబట్టి రైస్, మిగతా 50% ఇక్కడ ఈ చికెన్తో పాటు కుక్ చేసుకోవాలన్నమాట మనం. సో చూసారు కదా, ఇట్లాగా మెతుకు అనేది పట్టుకుంటే హాఫ్గా బ్రేక్ అవ్వాలి, అప్పుడు మనకి పర్ఫెక్ట్గా కుక్ అయినట్టు అనమాట. సో ఇప్పుడు ఈ రైస్ మొత్తాన్ని కలుపుదాము. జాగ్రత్తగా కలపాలని, రైస్ అనేది బ్రేక్ అవ్వకుండా మీరు అడుగు నుంచి తీస్తూ కలపాలన్నమాట. సో రైస్ మొత్తం ఈ వాటర్లో ఈ మసాలా అంతా పట్టేలాగా బాగా మనము కలుపుకోవాలి. సో 1 kg రైస్కి 1 kg చికెన్ తీసుకున్నాను కదా, అవి 5 cups రైస్ అయిందనమాట నాకు. సో నేను 5.5 cups వాటర్ పోసుకున్నాను. ఇప్పుడు ఆ వాటర్లోనే నేను చికెన్ని బాయిల్ చేశాను. చికెన్ కుక్ అయిపోయిన తర్వాత నేను రైస్ యాడ్ చేసేసాను అనమాట. సో ఇప్పుడు ఆ రైస్ మొత్తానికి మసాలా పట్టేలాగా మొత్తం నేను కలుపుతున్నాను. ఇప్పుడు మిగిలిన వాటర్లో ఇప్పుడు ఈ రైస్ అనేది ఇంక చికెన్ అనేది మొత్తం కుక్ అవ్వాలన్నమాట. సో మన రైస్కి మసాలాస్ అన్నీ పట్టేలాగా ఒకసారి మొత్తం కింద నుంచి నెమ్మదిగా కలుపుతూ మనం ఇట్లాగా కుక్ చేసుకోవాలి. సో ఇలా కలిపేసాం కదా, ఇప్పుడు దీన్ని మనము మీడియం ఫ్లేమ్లో పెట్టుకొని ఫ్లేమ్ని దమ్ పెట్టుకోవాలన్నమాట మనం. సో మొత్తం రైస్ అండ్ వాటర్ కలిపేసిన తర్వాత ఇలా అయిందండి. ఇప్పుడు మనం దీన్ని దమ్ పెట్టుకుందాము. ఆ ప్రెషర్ అనేది బయటికి రాకుండా మొత్తం క్లోజ్ చేసి అల్యూమినియం ఫాయిల్తో కానీ ప్లెయిన్ కనుక ప్లేట్ పెడితే దాని మీద ఒక బరువు ఏదైనా వాటర్ గిన్నె కానీ పెట్టి మీరు ప్రెషర్ అనేది బయట రాకుండా 20 minutes మీడియం ఫ్లేమ్లో కుక్ చేసుకోవాలండి.
ఇప్పుడు నేను 20 మినిట్స్ తర్వాత మీకు చూపిస్తున్నాను. సో నాకు 20 మినిట్స్ అయిపోయింది. మన బిర్యానీ అనేది ఎట్లాగ వచ్చిందో ఒకసారి ఓపెన్ చేసి చూపిస్తాను. అల్యూమినియం ఫాయిల్ అనేది నేను ఓపెన్ చేస్తున్నాను. ఇట్లా పెడితే ఏంటంటే ప్రెషర్ అనేది బయటకు రాదు. సో నేను అందుకని అల్యూమినియం ఫాయిల్ పెట్టాను. సో మన బిర్యానీ ఎలా ఉందో ఒకసారి చూద్దాము. చాలా అంటే చాలా బాగా కుదిరింది. మన ముస్లిం స్టైల్ ఎమ్మీ బిర్యానీ అయితే రెడీ అయిపోయిందండి. మీరు కూడా ఈ ప్రాసెస్లో వీడియోని స్కిప్ చేయకుండా ఒకసారి చూసి మీరు ఇలానే చేయండి. మీకు కూడా చాలా బాగా కుదురుతుంది. మీరు కేజీ ఆర్ 2 kgs ఎంతైనా చేసుకోవచ్చు ఇదే ప్రాసెస్లో. ఇలా ఒకసారి బిర్యానీ చేసి మీ ఇంట్లో వాళ్ళకి, మీ లవ్డ్ వన్స్కి సర్వ్ చేసి చూడండి. వాళ్ళకి ఎంతగానో నచ్చుద్ది, మిమ్మల్ని ఎంతగానో మెచ్చుకుంటారండి. మరి మన వీడియో కనుక మీకు నచ్చితే ప్లీజ్ లైక్ చేయండి. అట్లాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో షేర్ చేయండి. మరి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. కీప్ సపోర్టింగ్ మీ. థ్యాంక్స్ ఫర్ వాచింగ్.